อะอายเดือด ทนบ่ไหว เป็นคนแก่กะซ่างหัวมันเถาะ สักจักบาท โอ้โห งานนี้อะอายขึ้นด้วยตนเอง จะเป็นแนวใดบาดนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่บ่อยากให้มันเกิดขึ้นกับศิลปินทุกคน แต่ว่ามันปฏิเสธบ่ได้ มันปราศจากบ่ได้ มันต้องมีพวกเปรตเหล่านี้มาเกาะมาแกะ มาคอยเสี้ยมคอยซอ มาคอยปั่นป่วน มันจึงจะเฮ็ดให้ชีวิตหมอลำเกิดมีสีสันสดใสขึ้น คันถ้าบ่มีกลุ่มคนเหล่านี้ มันก็คงจะบ่ม่วนบ่สนุก แต่ว่าการที่ออกมาเฮ็ดแบบนี้ครั้งนี้ มันเหลืออดเหลือทนของอะอาย สกุณาพร ลูกสาวของบอสนก พงศกร บ่แท้บ่ว่าอะอายจะบ่ออกมาเคลื่อนไหวแบบนี้เป็นเด็ดขาด แต่ว่าคนคนนี้ข้อยเคยเฮ็ดคลิปครั้งหนึ่งแล้ว คือว่าเคยเข้ามาคอมเมนต์ในลักษณะแบบนี้แล้วเทื่อหนึ่ง แต่อะอายบ่เว้าหยัง มีแต่คนอ้อมข้างเป็นคนเว้า แต่ว่าครั้งนี้นี่ คอมเมนต์มายาวเหยียดอยู่ใต้โพสต์ของอะอาย สกุณาพร จนเฮ็ดให้อะอายทนบ่ได้ มันเป็นลักษณะการโพสต์ การคอมเมนต์ใส่ฮ้ายป้ายสีย่าลำ พยายามเฮ็ดแนวใดก็ได้อยากแยกย่าลำออกจากอะอาย ก็เลยมาเขียนคอมเมนต์ใส่ฮ้ายป้ายสีต่างๆ นานา เบิ่งนี่เอาพวกเจ้า ข้อยสิอ่านได้บ่เนี่ย เต็มหน้ากระดาษ จะพยายามอ่านเนื้อในใจความก็แล้วกัน คันบ่ซั้นอะอายบ่เดือดขนาดนี้ดอก ท่านผู้ชมเอ้ย นี่ เมื่อ 8 ชั่วโมงก็คือค่ำคืนที่ผ่านมานี่แหละว่า เพิ่นมาคอมเมนต์ว่ายายลำดวนเอาอะอายไปส่งกล่อง เนี่ย งงบ่ ไปส่งกล่อง สรุปรวมแล้ว ยายคนนี้คงจะเป็นคนสติฟั่นเฟือน เป็นคนผีบ้า เขียนภาษาไทยกะหลายคนก็แปลความหมายบ่ได้ ยายลำดวนเอาอะอายไปส่งกล่อง กล่องแม่นหยัง อะอายหายใจบ่ออกเหมือนตอน 11 ขวบ แล้วเป็นโรคเหมือนตอนเป็นไข้ตอน 11 ขวบ ใส่สารกับอะอายคนเดียว ให้อะอายฮ้องเพลงคืนเดียวได้ 10 เพลง หมายความว่าใส่สารกระตุ้น ให้อะอายบ่ฮู้อิดบ่ฮู้เมื่อย ให้ฮ้องได้ 10 เพลงต่อคืน ความหมายเพิ่นว่านะ เพลงที่อะอายหายใจเหมือนเป็นหวัด แต่บ่ได้เป็นหวัด แต่โดนสารเหมือนเดิม เหมือนตอน 11 ขวบ ใส่สารกับเด็กเยอะเกินไป พวกอีปานดำ กับอีประกายดาว ว่าซั้นเด้ ลูกน้องพงศกร ที่เคยดูแล ให้ข้าวให้น้ำเหมือนตอน 11 ขวบ เด็กในวงเยอะแยะ เป็นหยังบ่ใส่กับเด็กคนอื่นบ้าง ยายฮู้ว่าอะอายมันเจอสาร ยายลำดวนให้ญาติตัวเองพาไปตรวจ ถึงจะฮู้ว่าเป็นอะไร อะอายเสียงเขาดีอยู่แล้ว ว่าซั้นเด้ ใครก็รู้ว่าเสียงเขาดีจะตุย มาร้องเพลงอะไรเหมือนคนเป็นหวัด ยายลำดวนรีบไปเช็ค ไปโรงพยาบาลอื่นนะ ไม่ใช่เอาไปโรงพยาบาลที่อะอายเข้านะ พวกยายเป็นห่วงอะอายมาก ว่าซั้นเด้ ดูตั้งแต่ 11 ขวบจนถึง 13 ขวบ อะอายมาอยู่ในวงหมอลำพงศกร ให้ครอบครัวเอากิน แม่นหยัง ให้ครอบครัวเอากินหรูอยู่สบาย อะอายกลับไม่มีอะไรดีขึ้นเลย สงสาร ว่าซั้นเด้ ป๊าดโธ่ ร่างกายเด็กตัวแค่นี้ รับไม่ไหวหรอก คนในวงสบาย แต่งตัวดี กินดี อยู่สบาย ทำบาปกับอะอาย ใช้สาร ใช้ยากับอะอาย เยอะเกินไป เลิกซะ เลิกทำร้ายเด็ก อะอาย พวกยายดูอยู่ นะ ยายเป็นห่วงอ๊ะอายนะ เป็นห่วงร่างกายอ๊ะอายนะ เด็กรับสารไม่ไหวหรอก โอ้ย ฟังไปฟังมาแล้วบ่แม่นใส่ฮ้ายป้ายสีย่าลำ เพิ่นแนะนำย่าลำ ฮีบเอาอ๊ะอายออกจากวงนี้ โอ้ ได้ยินหลายครั้งแล้ว บอกว่าวงเสียงวิหค นก พงศกร ใช้งานเด็กเนาะ ให้แม่ประกายดาว ให้แม่อันน่ะปานดำ ใช้สารกระตุ้นกับอ๊ะอาย เพื่อให้อ๊ะอายหาเงินหาคำให้ เพื่อให้อ๊ะอายขึ้นเวทีได้ทุกมื้อ เพื่อคนอื่นจะกินหรูอยู่สบาย แต่งตนแต่งโตสบาย เห็นบ่ล่ะ ตั้งแต่อ๊ะอายมานี่ ครอบครัวของบอสนก กินหรูอยู่สบายขึ้นว่าซั่นเด้ คนที่เฮ็ดเวียกล่ะคืออ๊ะอาย อ๊ะอายบ่มีขี้อีหยัง มีแต่หาเงินให้หมู่ แสดงว่ายายคนนี้ตาบอด อ๊ะอายมีดินสองตอน ก็มันเงินมาจากน้ำพักน้ำแรงอยู่ในวง อ๊ะอายมีเฮือนเป็นหลัง ก็ได้เงินมาจากน้ำพักน้ำแรงอยู่ในวง ศิลปินคนอื่นมาอยู่กับเสียงวิหค 3-4 ปี ยังบ่มีฮอดเฮือนก็มี อ๊ะอายมาอยู่ปีเดียว มีเฮือน มีดินสองตอน ตอนนี้หาจะก้าวเข้าปีที่สอง ยังบ่ทันจบปีที่สองเทื่อ เนี่ย ปีที่สอง ปีที่สาม นั่นแสดงว่าอ๊ะอายมีแล้ว สิ่งที่เจ้าเว้ามาว่าอ๊ะอายมาอยู่นำแล้ว ครอบครัวของเสียงวิหคกินหรูอยู่สบาย แต่งโตหรู แต่งโตโก้ เวียกบ่เฮ็ดงานบ่ทำ แต่ว่ากินดีอยู่ดีกว่าอ๊ะอาย อ๊ะอายบ่มีหยัง บ่มีจั่งใด อ๊ะอายมีเฮือนเป็นหลัง มีเฮือนราคาหลายแสน เฮ้อ มีเฮือนราคาหลายแสน มีดินสองตอนอีกตื่ม ปีหน้านี่ก็สิซื้อรถแล้ว แล้วสิมาว่าอ๊ะอายบ่มีอีหยังจั่งใด เจ้าต้องตรงไปตรงมา วิพากษ์วิจารณ์ต้องให้มันอยู่ในกรอบ อยู่ในความเป็นจริง คันอ๊ะอายมาอยู่ 2 ปี ดินก็บ่มีจักตอน เฮือนก็บ่มีจักหลัง โอเค สิ่งที่เจ้าเว้ามานี่มันก็อาจจะถูก แต่อันนี้อ๊ะอายก็มีดินมีเฮือนแล้ว สิ่งที่เจ้าเว้ามามันก็บ่ถูกว่าอ๊ะอายบ่มีอีหยังจักอย่าง บัดบอสนก พงศกรกับครอบครัวละกินหรูอยู่สบาย ยังบ่นำไปใส่ฮ้ายป้ายสีว่าบอสนกเป็นคนสั่งให้แม่ปานดำ บอสนกเป็นคนสั่งให้แม่อีหยังก็อีกผู้หนึ่งนะ ประกายดาว เอายามาใส่อ๊ะอาย ถ้าเป็นแนวนี้เขาเจ้าไปแจ้งความเจ้าได้เด้ ท่านผู้ชม FC แฟนคลับ เอ้า เปิดหน้ากากยายเฒ่าคนนี้ออกมา อย่าให้มันเฒ่าแต่อายุ คนแบบนี้บ่สมควรที่จะให้มันมีชีวิตรอด เอามันฝังใส่ดินป่าช้าไปโลด ท่านผู้ชม FC แฟนคลับ แฟนคลับอ๊ะอายเห็นคลิปนี้แล้วคิดจั่งใด คอมเมนต์มาก็แล้วกัน ฝากกดไลค์กดแชร์ เปิดโปงความชั่วของคนแก่คนนี้ พ้อกันใหม่ในคลิปหน้า สบายดี